11 เมษานี่ พ่อๆ แม่ๆ จั่งใดก็อย่าลืมภูผาเด้อครับ ถ้าภูผายังบ่ได้เฮ็ดคลิปในระยะเวลา 3 เดือน ฝากไว้ในอ้อมอกอ้อมใจ อย่าทิ้งอย่าปะ จั่งใดก็ถือว่าสงสารน้องคนนี้ หรือพี่คนนี้ พ่อนบสัญญาว่าหลังจาก 90 เดือนไปก็สิกลับมาเฮ็ดยูทูบ ทำคลิปน้องมานะคือเก่านะครับเนาะ อาจสิบวกน้องฮักแพงไปนำแหน่อีกจักหน่อย พอได้ผสมประสานกันไป น้องเพิ่นก็เป็นตาสงสารนะครับเนาะ น้องฮักแพงเพิ่นก็โอเคอยู่กับมานะชัย ถ้าบ่ได้เฮ็ดมานะชัยก็คงจะบ่ได้เฮ็ดต่อ จักสิไปเฮ็ดแนวใดนะครับ เพราะว่าภูผาก็เฮ็ดงานอยู่ ก็ยังบ่ได้กลับบ้านกลับช่องนะครับเนาะ ถ้าหลุดออกจากการทำงานไปแล้ว ก็อีกกรณีหนึ่งนะครับ จั่งใดก็ซ่าง ก็บ่ทิ้งบ่ปะ ภูผาสัญญาสิกลับมา มื้ออื่นอีกมื้อหนึ่ง จั่งใดก็ฝากพ่อๆ แม่ๆ ฝากพ่อลุงพี่ป้าน้าอาสู่ผู้สู่คน ดันๆ ให้ภูผาเลย 7,000 แหน่ครับ สงสารนะ เลยอีกอยู่ 20 กว่าท่านก็สิถึง 7,000 แล้วเนาะครับเนาะ ถ้าจั่งใดก็เห็น ให้พ่อๆ แม่ๆ ซอยเป็นกำลังใจนะครับเนาะ เพราะว่าจั่งใดก็ซ่าง 90 มื้อย้อนหลังไป ตั้งแต่วันที่ 11 ภูผาก็สิกลับมาคือเก่า แต่ว่าก็สิมาแบบบ่ได้ไปโหลดคลิปโหลดหยังเขา อาจสิเป็นนิดๆ หน่อยๆ อาจเป็นรูปภาพธรรมดา หรือ CR นิดๆ หน่อยๆ ถ้ามันเป็นสีเขียว เป็นสร้างรายได้สีเขียวมันบ่มีปัญหา นี่มันเป็นตัวแดงไปแล้วนะ ไปลบออก พอไปลบปุ๊บ มันก็เลยมีอีเมลมาหา ก็เฮ็ดให้ลำบากใจ ก็เลยต้องเป็นเรื่องเป็นราวนะครับเนาะ จั่งใดก็ซ่าง ก็ยังฮักยังเอ็นดูน้องคือเก่า จั่งใดก็ฝากพ่อๆ แม่ๆ สู่ผู้สู่คน ฝากคนที่เข้ามาเบิ่งเป็นกำลังใจให้ผ่าน 7,000 ซับสไครบ์นะครับเนาะ วันที่ 24 นี่วันเกิดภูผาพอดี เสียดายแฮง บ่ได้เฮ็ด เสียดายอีหลีครับผม ขอให้พ่อๆ แม่ๆ มีแต่ความสุขนะครับเด้อ ความเจ็บอย่าให้ได้ ความไข้อย่าให้มี รวยๆ เฮงๆ ปังๆ ตลอดไปครับผม สวัสดี